做伙讀聖經，今仔日4月初7，咱做伙來讀詩篇第十八篇到第二十五篇。咱用的版本是現代台語譯本。第十八篇，上主，我的氣力啊，我敬愛你。上主是我的山岩，我的要塞，我的拯救者。是我的上帝，我的石磐，我欲倚靠伊。伊是我的盾牌，救我的氣力，我的堡壘。我求叫應該受稱讚的上主，我就得著解救，脫離對敵。死亡的索纏我，毀滅的大水予我驚。陰府的索捆縛我，死亡的羅網網著我。我佇苦難中祈求上主，對我的上帝求叫。伊佇伊的殿內聽我的聲，我佇伊面前的懇求有入伊的耳空。伊受氣，地就搖掣。山的地基嘛振動搖閣掣，對伊的鼻孔有煙衝出，對伊的喙有火發出，連塗炭嘛倒起來。伊天開天，親身降臨，伊跤下有厚厚的雲，伊徛天使。基路伯伫飛，伊坐風的室衝落來，伊用黑暗做伊隱密的所在，用水佮密雲圍起來做帳篷，冰雹佮跌倒的炭對伊臨在的光射出來，突破黑暗的密雲。上主對天頂彈雷，至懸的上帝出聲，閣有落雹佮跌倒的炭。伊射箭，予對敵四散；伊發出爍爁，予𪜶混亂。上主，你一个責備，你鼻孔的氣一个出，海底就露出。大地的根基嘛露現，伊對頂面伸手抾我，對大水共我救出來。伊救我脫離兇猛的對敵，脫離怨恨我的人，因為𪜶比我較強。我拄著災難的時，𪜶來攻擊我。毋過上主是我的倚靠。伊帶我到開闊安全的所在，伊救我，因為伊喜愛我。上主因為我正直報答我，因為我的所做清氣報賞我。我遵守上主的道路，毋捌做歹離開我的上帝。伊所有的命令我有遵守，伊的規例我毋捌放殺。我佇伊的面前無通指責。我保守家己離開罪惡，因為我正直，上主報賞我。佇伊的目睭前，我的所做清氣。慈愛的人，你用慈愛對待伊；純全的人，你用純全對待伊；清氣的人，你用清氣對待伊。毋過，奸詐的人，你用彎曲對待伊；困苦的人，你解救伊，自高的人，你共伊降低。你點著我的燈，上主，我的上帝，共我的黑暗變做光明。我因為倚靠你，會當攻破敵軍；倚靠我的上帝，會當跳過城牆。這位上帝，伊的道路完全，上主的話有過火鍛鍊。倚倚靠伊的，以做盾牌保護𪜶。上主以外，敢有別个上帝？阮的上帝以外，敢有石磐通倚靠？這位上帝用氣力做帶合我的腰，伊引帶我行安全的路，伊予我的跤親像鹿𠢕走，閣予我徛在佇懸的所在。伊訓練我的手𠢕交戰，予我的手劃開銅的弓。你用盾牌解救我，用正手扶持我。你眷顧我，予我高升做大。你予我踏的地開闊安全，我的跤毋捌踏脫。我隨我的對敵到入著伊，𪜶無滅亡，我袂倒轉。我拍𪜶忝忝，予𪜶爬袂起來，到𪜶倒佇我的跤下。你賜我氣力，予我𠢕交戰。你予攻擊我的人攏降服佇我下面。你予我的對敵越轉身逃走，閣予我嘲衊怨恨我的人。𪜶求叫，無人救𪜶；求叫上主，伊嘛無應。我共𪜶推到碎碎，親像塗粉予風吹散；共𪜶摒出，親像街路的塗糜。你救我脫離反叛我的人民，你設立我做列邦的頭。我毋捌的人民會服侍我，外邦的人屈身投降。𪜶一下聽著我的名就順服。外邦的人失膽，驚嚇搖搖掣出𪜶的陣地。上主永遠活著，願我倚靠的石磐受稱讚，願救我的上帝受高舉。伊就是為我伸冤彼位上帝，伊予眾人降服佇我跤下，伊救我脫離我的對敵。上主啊，你提拔我，懸過攻擊我的人，你救我脫離強暴的人。上主啊，因為按呢，我欲佇列邦中感謝你，唱歌稱讚你的名。上主賜極大的救恩予伊設立的王，施樂慈愛予伊抹油選立的人，予大衛佮伊的後代直到永遠。第19篇，天宣布上帝的榮耀，穹蒼傳揚伊的作為。這日對彼日講話，這暝對彼暝傳報知識。無言無語，無聲無說，𪜶的聲音傳到全世界，𪜶的言辭傳到天邊海角。上帝為著日頭佇天頂搭布棚，日頭親像新郎對洞房出來，親像選手踴躍走伊的路程，對天的這爿出來，踅到彼爿，熱氣普及萬米。上主的律法完全，予人得著新的氣力；上主的命令可靠，予無知識的人得著智慧。上主的律例公正，予人的心歡喜；上主的誡命純潔，予人的目睭光明。敬畏上主是純真，永遠無改變。上主的判斷真實，完全公道，比金比真濟純金較貴重，比蜜比純的蜂蜜閣較甜。律法予你的僕人得著警戒，守誡命就有大報賞。啥人會知家己的錯誤？求你赦免我無意中犯的過失。求你保守你的僕人，予伊袂故意犯罪。求你毋通容阮罪惡管轄我，我就成做無通指責的人，袂犯重罪。上主，我的避難所，我的救贖主啊！願我的喙所講的合你的旨意，願我的心所想的得著你接納。第20篇，願上主佇患難的日應答你，願雅各的上帝共你囥佇懸的所在保護你，願伊對聖所幫贊你，對錫安扶持你，願伊會記得你一切的素祭，接納你的燒化祭，願伊照你的心所愛賜予你，成全你一切的計劃。阮欲因為你的得勝唱歌，阮欲奉上帝的名慶祝你的勝利。願上主成全你一切的祈求。但我知上主會救伊選立的王，會對伊聖的天應答王，用伊正手的氣力予伊大勝利。有人倚靠車，有人倚靠馬，毋過阮只有欲誇口上主，阮的上帝的名。𪜶為刣師倒落去，阮為刣贏徛在在。上主啊，求你予阮的王勝利，阮求叫的時，求你應答。第21篇，上主啊，王會因為你予伊的氣力歡喜，會因為你予伊的勝利非常快樂。伊的心意愛的，你已經有予伊；伊的喙所求的，你攏有答應。因為你用大福氣佇迎接伊，用純金的王冠戴佇伊的頭殼。伊對你求活命，你有予伊，予伊的歲壽久久長長。伊因為你，予伊的勝利得著大榮光。你將尊貴威嚴賜予伊。你予伊有大福氣到永遠，予伊佇你的面前歡喜快樂。因為王倚靠上主，閣因為至懸上帝的慈愛，伊的王位永遠穩固。王的手會掠著一切的對敵，伊的正手會掠著所有怨恨伊的人。伊一个出現，會親像炎熱的火爐，共𪜶燒滅。上主啊，你一个出現，欲佇大受氣中共𪜶吞落去，欲用火共𪜶燒滅。𪜶的子孫會對地上受蹂躪，𪜶的後代會對人的中間消失。𪜶欲用陰謀陷害王，毋過𪜶的計謀袂成功。你欲予𪜶越轉身逃走，欲開弓射𪜶。上主啊，起來！顯示你的氣力，阮欲吟詩稱讚你的大權能。第22篇，我的上帝，我的上帝，你是按怎放殺我？你是按怎離我遠遠毋救我？毋聽我的哀叫？我的上帝啊，我日時求叫，你無應我；我暝時求叫，無得著安寧。你是聖的上帝，你用以色列的稱讚做寶座。阮的列祖倚靠你，𪜶倚靠你，你有解救𪜶，𪜶哀求你，有得著拯救。𪜶倚靠你，你無予𪜶失望。毋過，我毋是人，是糞炭，予人歧視，受眾人看輕。看著我的人，攏共我恥笑。咬喙害頭講：你將本身交代上主，伊若無來救你？既然上主佮意你，伊若無來救你？你對母胎共我接出來，你予我佇老母的胸前得著安穩。我對出母胎就交託你，對我出時，你就是我的上帝。求你毋通離我遠遠，因為患難迫近，無人幫贊我。有真濟牛犅包圍我，巴珊的野牛四面圍困我，𪜶親像獅開喙大聲吼，欲拆離吞食我。我的氣力親像水拚了了，我的骨頭攏脫輪，我的心親像蠟佇腹內消揚，我的精力焦去，親像破去的賴皮。我的舌黏佇頂臼，袂講話。你共我放佇箍跤，出在我死。歹人親像規群狗包圍我，親像獅拆離我的跤、我的手，我的骨頭攏會酸得。𪜶佇看我，佇想我，𪜶分我的外袍，為著我的衫抽籤。上主啊，求你毋通離我遠遠。上帝啊，我的氣力啊，求你緊來幫贊我。求你救我脫離刀劍，救我的性命脫離狗的勢力。求你救我脫離獅的喙。你已經有聽我，予我脫離野牛的角。我欲對我的兄弟報揚你的名，我欲佇聚會中阿羅你。恁敬畏上主的，著稱讚伊；以色列後代，著歸榮光予伊。哪國的後代攏著敬畏伊，因為伊袂看輕散食人，袂無視𪜶的困苦，嘛袂面越走毋插𪜶。𪜶求告的時，上主有共𪜶聽。我欲佇大聚會中稱讚你的所做，我欲佇敬畏上主的人面前謝我的願。散食人會得著飽足，揣求上主的人會稱讚伊。願恁的心永遠有活氣。地上所有人攏會記得上主所做來歸順伊。世上萬族攏會佇伊面前敬拜，因為主權屬佇上主，伊是萬國的主宰。地上所有富貴的人會聚集啉食敬拜，連得欲死、得欲歸途的人，攏會佇伊面前跪拜。𪜶的子孫會服侍伊，主的作為會傳到𪜶的後代。人會對將來欲出世的子民講：主已經完成伊的拯救。第23篇，上主是我的牧者，我無欠半項。伊予我倒佇青翠的草坡，帶我到清靜的水邊。伊予我新的氣力，為著伊的名帶我行正直的路。我雖然經過死蔭的山谷，嘛毋驚災害，因為你佮我同在。你的棍，你的拐，予我安穩自在。佇我對敵的面前，你為著我擺設宴席，你用油抹我的頭殼，款待我做貴賓，添我的杯到滿出來。你的恩典慈愛一定一世人佮我做伴，我欲永遠蹛佇上主你的厝。第24篇，地佮地上的萬物攏屬上主，世界佮踮佇遐的活物嘛攏屬伊。伊共地囥佇大海的頂面，將地基下佇深海。啥物款人會當上上主的山？啥物款人會當入伊的聖殿？就是手清氣、心純潔、無拜偶像、無隨便咒詛的人，這款人會受上主祝福。上主欲拯救伊，宣判伊無罪。這款人揣求上主，到雅各的上帝面前來朝見伊。城門啊，著拍開，永遠的門啊，著大開，榮耀的君王欲入來。這位榮耀的君王是啥物人？是強閣勇的上主，伊是百戰百勝的上主。城門啊，著拍開，永遠的門啊，著大開，榮耀的君王欲入來。這位榮耀的君王是啥物人？是萬軍的統帥上主，伊是榮耀的君王。第25篇，上主啊，我的心神仰望你，我的上帝啊，我信靠你，毋通予我失敗至到見笑，毋通予我的對敵因為贏我來誇口。所有等候你幫贊的人，一定袂至到見笑。會拄著見笑的是遐個無緣無故背叛你的人。上主啊，求你將你的路指示我，將你的道教示我。求你用你的真理引帶我，教示我，因為你是拯救我的上帝，我規日等候你。上主啊，求你會記得你的憐憫佮慈愛，因為你對古早就按呢對待人。求你毋通記牢我少年的時的罪過佮過失。上主啊，求你照你的慈愛，因為你的恩惠會記得我。因為上主良善閣正直，伊欲指示罪人行正路，伊欲用公平引帶謙卑的人，用伊的道路教示謙遜的人，守伊的約佮伊的誡命的人，上主攏用慈愛佮信實款待𪜶。上主啊，我的罪真重，求你赦免我。敬畏上主的人，上主欲指示伊所著拣的路，伊的心神會得著安息，伊的後代會承接所應允的土地。上主佮敬畏伊的人親密，欲將伊的約指示𪜶。我的目睭不時仰望上主，伊欲予我的跤脫離羅網。求你越過來看我，憐憫我，因為我孤單困苦，我心內有真濟憂苦。求你救我脫離攏總的患難，求你關心我的艱難困苦，除去我一切的罪。你看，我的對敵遐爾濟，𪜶真惡毒，怨恨我。求你保護我的性命，拯救我，予我無失敗至到見笑，因為我倚靠你。願純全正直保護我，因為我仰望你。上帝啊，求你救贖以色列，脫離一切的災難。咱今仔讀的聖經節，佇詩篇第18篇到第25篇。